করো? না রে বা চাচা, আপনে তো রিক্সা চালাইরা। জি। ও, আপনার ওই যে আমার আফা যাইরা নানি, ওই দেখরা নি, ওই দেখরা নি, ফেসি গেছে। বিষয়টা বুঝছইন নি? জি। একটা ফেসা না থাকি চাচা, একটা দুর্ঘটনা ঘটে। ও আমি আফারে ওখানটা কইতাম চাইছি আর কি। আপনি কে? আপনার সমস্যা কি? আমার উন্না পেঁচালে আপনার কি প্রবলেম? আপনি বলার কি? বুঝরায় না গো, ফেসলে বাঁশ গেলে বুঝবায় এমনে। বুঝবায়, সময় আইলে এমনেও বুঝবায়। এক নেকি আর 10 জুতার বাড়ি। আমি উপকার করাত আইলাম ওই যে ফেসের, আর আমার উপরে উল্টা লাঠির ফায়ার। আরে আপনি যান তো আপনার কাজে। না, আমি যাইমু কি? যাও বা। চলেন আপনি কাকু। যাও, যাও। যত সব আল চলবে, না, এই সব গাড়ি বুড়ি দেখলে খালি হাল, গাড়ি বুড়ি তো গল্লির হুয়াই মেলি, বাদ, বাদ, বাদ। কিতা করতাম গো ভাই? ঠিক করে রিক্সাও চালাতে পারেন না, হ্যাঁ? কিতা করতাম গো ভাই? ও, মা গো। ও, বেটি যেখান কইছে, এখান তো লাগি গেল বেটি। বালা কথা কইছেন গো মাই, আমি কিতা করতাম গো মাই? যদি আমার কিছু হতো না, তাহলে আপনাকে আমি জেলের ভাত খাওয়াতাম। ওরে বাবা। মাই, খেয়াল করতে আছে আরে গো মাই, আমি গরিব মানুষ, আমি কিতা করতাম পারি? আপনি ঠিক করে রিক্সা চালাতে পারেন না, আমি কি করে পড়ে গেলাম? ও মা গো। আচ্ছা গো, আশেপাশে কেউ নাই নি বা? ও বাবা। আচ্ছা মাই, কান্দো না তুমি। কিতা করতাম? কান্দো না, কান্দো না। আচ্ছা, অনো বও, অনো বও, অনো বও, অনো বও, আচ্ছা, বও, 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 অনো বও। অনো বও, মাই, অনো বও। অনো বও। কইছিলাম রে গো মাই, ও ফুয়ায় তো দেখি আর কোন বালা কথাও কইছিল বেটি। আমি তো খেয়াল করছি না গো মাই, এখন কিতা অইতো? ইস গো মাই, আগে তো বেটি বেটায় যেখান কইছিল গো মাই, ঠিক কইছে বেটি ফুয়াইতে। আসলে আমি তো খেয়াল করছি না, তোমার উন্নাটা ফেস লাগি গেছে গো মাই, বুঝছো নি? ইলা সাইকেলো বইলে, রিক্সাত বইলে তুমি উন্না ঠিক করি রাখো গো মাই। বন্দোবস্ত আল্লায় আমারে তো বিপদ থাকি বাঁচাইছে, তুমিও ফুলায় নি বিপদ। যাই হোক, আল্লায় বড় ধরনের কোনো ক্ষতি করছে না বেটি। চাইও আর ইলা ভুল কাম করি না, বুঝছো নি? রিক্সাত উঠলে ওলা উন্না উন্না ঠিক করি রাখো, বুঝছো নি? ইলা ভুল কাম করি না। এখন চলো, তোমারে কোনো আনো লইয়া যাই ডাক্তারের কাছে। আশা করি কোনো অসুবিধা অইছে না। চলো, চলো। এ ভাই, এ ভাই, এ ভাই, ও। এ বেটা, কিতা অইছে? আমি তোর মানে কিতা, আমরা রাস্তাঘাটে মানুষ নিয়ে আসলাম, আমার কথা খান হুনো। আমার কথা, রাস্তাঘাটে আসলাম, আমার কথা হুনো। বাবা, বাবা। কিতা কই? আমার কথা হুনো। বাবা, কিতা অইছে, কিতা অইছে, কিতা? ওই দেখো না, রাস্তাঘাটে চলাফেরা করতাম পারি না তারার কারণে। না, না, ঠেলাই দিতাই, পুলিশ লইয়া মাইলে খাইছিল। কিতা অইছে রে? চাচা, আমার এখান বিচার করি দেউক্কা। কিতা? আমি বড় কষ্ট করি, আমি দেখছি ও ভাইয়ে মোটরসাইকেল চালাইয়া যাইয়া। আচ্ছা, আচ্ছা। আর পরে আফা একজন বনো আছলা। আচ্ছা। আফার মানে ও যে কাপড়টা ফেসি গেছে মোটরসাইকেলর লগে, একটা দুর্ঘটনা অই গেলে চাচা, বড় ধরনের ক্ষতি অইলো। আমি দেখিয়া সাইকেল লইয়াও আর বেটার সাইকেল দৌড়াইয়া খুঁজিয়া আনিয়া আইছি চাচা দৌড়াইয়া। এখন বেচারায় আমার লগে, আমি বালা কথা কইছি, আমার কথা হুনতেও রাজি না, বেটায় আমার তাই মারি দিত, আমার লগে আতাআতি লাগাই দিত। এখন আপনে মুরব্বী মানুষ, আপনার এলাকার, ওখান তো আপনে দেখিয়া দেউক্কা, বেচারারে ওখান তো জিকাউক্কা, আমি তো বাদ কইছি না রে বাচ্চা। জবর গরম আগুন আছে। ইখান তো ঠিক আছে রে বাবা, তুমি তো তোমার লগে মানে মহিলা মানুষ, অত তো কাপড় চোপড় দেখতায় রে পুত। কারণ কোন সময় চাক্কা লাগি যায়, ইখান তো এত বালা কথা কইছে, তোমার তো বুরা কিছু কইছে না। কিতা গো মাই, হাছা নি? ওই রে বাবা, বুঝছইন না, ভুলটা হামাই গেছে, ভাইর লগে তাইন একটু বেয়াদবি করলে, তার লগে আমরা সরি। ও ভাই, আমরাও দুঃখিত, বুঝছি না, দেখছি না। হামাই গেছে, কয় ভালা অইছে, খুশি, সরি, দুঃখিত। বুঝছি, বুঝছি, তে তো, এটা তো হাছাও। আচ্ছা, ঠিক আছে, আমি মানছি চাচা, ভুল অইতো পারে। আমি তানতানরে দুইজনরে বা সবর উদ্দেশ্যে একটা কথা কইতাম পারি, আপনারেও কইয়াম যে আসলে যে রাস্তাঘাটে রিক্সা হোক, সিএনজি হোক, মোটরসাইকেল হোক, যে বেপরোয়া গাড়ি চালায়, সবর ঘরো বইন ভাগনি আছে। ই যে বাটে মানে দেখা যায় এক সময় রিক্সা, সিএনজি, মোটরসাইকেল বেড়ে। দয়া করি যে সবে যে সতর্ক অইয়া চললে, নিজে নিজর অবস্থান থাকি চললে, ইলা দুর্ঘটনা অইতো নায়। মানে একটা দুর্ঘটনা দেখা যায় স্বাভাবিক, আমার অর্থ সম্পদ আছে, আমার টেকা আছে, কিন্তু আমার কিচ্ছু অইলো না। যদি একটা গরিব ফ্যামিলির যদি একটা মেয়ের যদি রিক্সা বা সিএনজি বা মোটরসাইকেলের যদি ইয়ে হয়, তাইলে একটা দুর্ঘটনা বড় অইতে পারে। মানে ওটাও আমি কইতাম চাইরাম যে আমরা ওটা সচেতন অইয়া চললে আমরার লাগি ভালা, সুন্দর। ওই রে বাবা, হলাম তো আর মানে বুঝছো তো? জি, জি, জি। আচ্ছা, জি, যাও, বুঝছো নি? যাও। কিতা রে, দেড় বছর ঠিক আছে নি তার কথা? আমার সাইকেল, আমার সাইকেল। আমাদের এই পরিবেশনা যদি ভালো লেগে থাকে, তাহলে সবাই like, comment, share করুন। আর যারা এখনও সাবস্ক্রাইব করেননি, তারা সাবস্ক্রাইব করে পাশে থাকুন। আর হ্যাঁ, বেল আইকনে ক্লিক করতে ভুলবেন না।